నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. భూత ప్రేత పిశాచ బాధలు మరియు శత్రు బాధలను దూరం చేసుకోవడానికి పంచముఖ ఆంజనేయ స్వామి యొక్క శక్తివంతమైన మంత్రాన్ని పఠిద్దాం. ఆంజనేయ స్వామి ఆలయంలో కూర్చొని 1008 సార్లు పఠిస్తే మీకున్న శత్రువులందరూ తొలగిపోతారు మరియు భూత ప్రేత పిశాచ బాధలు మిమ్మల్ని బాధించవు. కనుక ఈ మంత్రాన్ని నిరంతరం పఠించి పంచముఖ ఆంజనేయ స్వామి యొక్క అనుగ్రహానికి పాత్ర. మంత్రం: ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ఓం నమో భగవతే పంచముఖ ఆంజనేయాయ సర్వశత్రు సంహారణాయ హరిమర్కటమర్కటాయ స్వాహ. ॐ नमो भगवते पञ्चमुखाञ्जनेयाय सर्वशत्रुसंहारणाय हरिमर्कटमर्कटाय स्वाहा। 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 ॐ नमो भगवते पञ्चमुखाञ्जनेयाय सर्वशत्रुसंहारणाय हरिमर्कटमर्कटाय स्वाहा।